안젤리나 씨부터 볼까요? 이 사주를 봤을 때는 이제 봄쯤에 오! 얼마 안 봄에? 남았어요. 얼마 안 남았어요. 야, 봄에 꽃이 피우겠구나. 오히려 사주상으로는 확실한 건 아니지만 다 그런 건 아니지만 연하의 남자를 만날 가능성도 있다. 연하? 연하? 누나! 누나를 어떻게 잘 사주는 누나? 야, 또 누나 소리 듣는다고 아주 좋아하네. 오케이. 이분도 굉장히 말을 잘하고요. 표현력이 엄청 뛰어난 사람이에요. 만약에 이분이 연애를 한다. 그거 왜 그렇게 말씀하시지? 동네 강아지도 다 할 정도로 숨길 수가 없어요. 시끄러운 연애를 하겠다는 거죠. 모든 사람이 다 하는 그런 연애. 그치. 혹시 프레 연애사 들은 거 없어요? 좀 없으세요? 없어요. 전혀 없으세요? 없어요. 예. 아직은 누군가를 만나고 있지는 않은가 봐요. 근데 밤이 맞아요. 숨으려고 했는데 다 들켰어요. 표정에 다 드러나요. 과거에. 다 드러나고 고등학교 때 어떤 선배를 좋아했었는데 저는 저 혼자 알고 있었던 짝사랑이었는데 반 친구들 다 알더라고요. 동네들 다 아는 거예요. 다 알더라고요. 표정에 티가 날 것 같기도 해요, 프레는. 많이 분명하죠. 예.